ভোটের ইস্যু এবার মাছ। মাছে ভাতে বাঙালির মাছ নিয়েই এবার তরজায় মোদী এবং মমতা। বাংলার মৎস্য উৎপাদন নিয়ে তোপ দাগলেন প্রধানমন্ত্রী নরেন্দ্র মোদী। সম্ভাবনা সত্ত্বেও মৎস্য উৎপাদনে স্বনির্ভর নয় বাংলা। বিজেপি শাসিত রাজ্যে মাছ মাংসের দোকানে বন্ধ করে দেওয়া হয় বলে অভিযোগ। কেন হামলা? মোদীকে পাল্টা কটাক্ষ করেছেন মমতা বন্দ্যোপাধ্যায়। কি বক্তব্য দুজনের একে একে শোনাবো। কি বলেছেন প্রধানমন্ত্রী, পাল্টা মমতা বন্দ্যোপাধ্যায়েরই বা কি বক্তব্য শোনাবো। मछली की इतनी डिमांड है, लेकिन बंगाल मछली पालन में अब तक आत्मनिर्भर नहीं है। आज भी बंगाल अपनी जरूरत के लिए मछली दूसरे राज्यों से मंगानी पड़ती है। अपने 15 साल के शासन में भी टीएमसी आपको मछली तक नहीं दे पाई है, वो भी बाहर से लानी पड़ रही है। और बंगाल को फिशरीज में, सी फूड में आत्मनिर्भर बनाएगी। साथियों, मछुआरों को जो पहले कभी नहीं मिलता था, वो बीजेपी सरकार ने दिलाया है। फिर फिशरीज का अलग मंत्रालय बीजेपी ने बनाया। आजादी के इतने दशकों के बाद फिशरमैन परिवार, ब्लू इकोनॉमी, इन सब के लिए दशकों बाद पहली बार हमारी सरकार ने फिशरीज मंत्रालय अलग बनाया, मिनिस्ट्री बनाई। इतना ही नहीं, अलग बजट, रिकॉर्ड बजट दिया है बीजेपी ने मछुआरों के लिए। किसान क्रेडिट कार्ड, केसीसी बीजेपी ने दिया। मछुआरों के लिए 5 लाख रुपए तक का बीमा बीजेपी ने दिया। लाखों मछुआरे साथी इसका फायदा उठा चुके हैं। साथियों, बीजेपी की सरकार बनने से केंद्र की हर स्कीम यहां तेजी से लागू होगी। इससे धान किसानों को, आलू किसानों को, पान किसानों को, सब किसानों को फायदा ही फायदा होगा। साथियों, बीजेपी की डबल इंजन सरकार हल्दिया को पोर्ट लेड डेवलपमेंट का, ब्लू इकोनॉमी का भी एक बड़ा केंद्र बनाएगी। আপনার রাজ্যে উত্তরপ্রদেশে মাছ খেতে দেন না, রাজস্থানে মাছ খেতে দেন না, উত্তরপ্রদেশে মাছ খেতে দেন না, দিল্লিতে মাছের দোকানে হামলা করেন, মাংসের দোকানে হামলা করেন, ডিম খেতে দেন না, বাংলার ভাষা বলতে দেন না। লজ্জা করে না? বাংলায় এসে মাছ উৎপাদন দেখাচ্ছেন আমাদের, শেখাচ্ছেন আমাদের। আগে মাছ আমাদের সব নিয়ে আসতে তো হায়দ্রাবাদ থেকে। এখন আমরা 80% মাছ উৎপাদন করি বাংলায়। মনে রাখবেন আমাদের মৎস্যজীবীরা। কিন্তু আমাদের প্রবলেম কি বলুন তো? পুকুরে যখন মাছটা হয়, আমরা ছোট মাছই কিনে তাড়াতাড়ি তুলে খেয়ে নিই। একটা মাছ বড় হতে কতদিন লাগে জানেন? 2 বছর লাগে। একটা ছোট মাছ বড় হতে 2 বছর লাগে। এর জন্য আমি এগ্রিকালচার ডিপার্টমেন্টের আন্ডারে যতগুলো আমাদের বড় বড় জলাশয় আছে, সেখানে আমরা মাছ বড় করি। অলরেডি 4-5 বছর ধরে আমরা শুরু করেছি। আগে সব ডিম আসতো হায়দ্রাবাদ থেকে, এখন আমরা হাঁসেরও পোলট্রি করে দিয়েছি, মুরগিরও পোলট্রি করে দিয়েছি। এখন 90% ডিম আমরা নিজেরা উৎপাদন করি। আমি বলি